금어기가 해제되었다 하더라도 어디든 다 잘 잡히는 건 아닙니다. 근데 이 포인트는 엄청납니다. 끝까지 한번 봐주십시오. 좋았어. 참고로 못 잡고 있다가 저는 고수가 알려준 직결채비로 갖고 왔고요. 그 직결채비의 포인트는 볼 베어링 콤비 오모도레였습니다. 좋았어. 현재 조항 와, 참고하시기 이거 바라겠습니다. 순간 너무 죽이네. 다른 격으로 쌓여있을지 모르니까 진짜 뭐 하나 있는 느낌 나면 한 3초 있다가 하나 더 올라타는지 기다렸다 싶어요. 뭐. 와, 진짜 미친 포인트네 여기. 아니 이런 적 처음이에요 형. 아 이거 또 왔어. 아 났다. 그러니까 그게 진짜 어떻게 보면 빠르겠네요. 아 근데 지금 그 시간만 하죠. 진짜 가지게 해야겠는데 빨리. 가지채비를 이거 가지채비를 해야 되는데 빨리. 어우 와 이게 더 빨라. 그래요? 속도는. 오케이. 안녕. 왔어. 어우. 무한 미쳤어요. 떨어졌다. 아이고야. 괜찮아.